ารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ต๋ำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลา ล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอ ไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลก ตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ภุมมาจะ โลกาธิปติ สหัมปติ กัณฑัสสะลิง อันทิวะรัง อัญญาจะทา สันติทา สัตตปะราชคชาธิกา เทเสตุธัมมัง อนุกัมปิมัง ปะชา ง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปะกั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรสธรรมเตสนา นางเก๊าฮ้านลำดับก๋านมาเถิงยังผูกถ้วนตี้เจ็ดต๋อนสองเน่อเจ้า ขอเจิญมวลหมู่ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา อันว่าพญาวิเตหราชฟังถ้อยวาดกำจ๋าแห่งมหาสัตว์เจ้า โตสะเข้ากุมใจ๋ วาดธนูไปบ่จ๊า ยิงขึ้นฟ้าสะปาน เกิดเป๋นควันมืดกุมมาห่อหุ้มดงหนา มืดตันต๋าจุตี้บ่แจ้งถี่หันหน นอตัสสะปนต๋นองอาจ ระนึกสวาดมนต์ไป หันแจ้งใสดั่งเก่า ต้าวบาปเศร้าวิเตหราชา เป่ามนต์มาบ่จ๊า เป๋นเมฆฟ้าไปบน เกิดเป๋นฝนหาใหญ่ตกลงใส่นำนา นอปุทธาเจืองเจ้าก็สวาดเป่าอาคม เกิดเป๋นลมขึ้นไปไหววาดอยู่อากาศไปบน บอกหื้อรีบป๊นถ้วนแน่ว่าสู อย่าจ๊าเร็วปันจุ่งเอาก๋าน จุ่งเอาก๋านงำเข้าฆ่ายังเจ้าโจติกุมาร ตึงนางนงคราญน้อยนาฏ ตังอำมาตย์โยธา หื้อมรณากระด้าง อย่าหื้อค้างสักคนแด่เต๊อะ เมื่อนั้นเสนาหลายโห่ฮ้องสนั่นก้องดงนา ถือผลากับดาบเต้นพระผาบสะสน พ่องเอาไฟลนหูเผา จิหมอกเข้าตำตัง เสียงนั้นดังทั่วห้องผับเขตต้องดงรี ธนูดียกวาดดังสะสวาดเวอวา ตกลงมาสะสูถูกใส่หมู่โยธา แห่งมหาสัตว์เจ้า ตังหนุ่มเฒ่าเหลือหลาย คว่ำหน้าต๋ายกองก่อ ส่วนเจ้าหน่อโพธิญาณ ก็หื้อเสนาหาญมวลหมู่ ไหลเข้าสู่ศัตรู สองฝ่ายจูรบผาบ ถือหอกดาบฟันแตง ต่างคนแข่งใจ๊จ๊า บ่ฮู้ว่าใผเป๋นใผ พ่องผัดหมุนไปกลางหมู่ พ่องกำหอกยู้ยันกั๋น เสียงก้องนั้นบ่ขาด เสียงหมอกนาดเป๋นสาย ต้นไม้หลายปุดขาด ล้มลงฟาดปัฐภี หมู่หัตถีจ๊างม้าแล่นเข้าใส่จ๋นกั๋น งวงเกาะพันงางางายอก ควันพุ่งออกสะสน หน่อตัสปนตี้ไว นึกขวาดได้มนต์ดี อันฤๅษีผู้เฒ่าสอนบอกเจ้าเดิมมา จึงเป่าคาถาวิเศษ เปื้อดับเหตุอันตราย บ่สมหมายสักสิ่ง ภัยยะยิ่งถมหนา ย้อนพญาวิเตหราชขึ้นสู่อากาศปายบน ข่มหัวต๋นต๊าวไท้มนต์อันใหญ่ ลวดเสียยำเจ้าขุนธรรม ตกขป้าผ่อไพร่ฟ้าเสนา หันบางต๋าขนาดเจ้าบ่อาจอดใจ๋ จึ่งเอาธนูใจ๋วิเศษ อันได้จากเขตป้อฤๅษี สวาดมนต์ดีเข้าใส่ วาดธนูใหญ่ยิงไป เสียงดังไก๋มีก้องสนั่นห้องดงดาน ธนูคานองอาจสายปุดขาดดังผิง เจ้าบุญปิงโศกเศร้าจึงเอา ไม้เต๊าวาดพระพาย รีบปนหลายตังหมู่ บ่เหลืออยู่สักคนก็มีหั้นแลนา เมื่อนั้นพญาวิเตหราชอยู่อากาศเวหา หันเสนามวลหมู่ล้มเต้าลูกต๋ายกอง มีใจ๋หมองกั้งแก๊น โกธาแน่นกุ้มใจ๋ จึ่งยิงธนูใจ๋องอาจจากอากาศลงมา ถูกนางประธานลีลา งามแง่ปิดร้ายแผ่เต๋มตั๋ว นางกอดผัวหน่อไท้ปากบ่ได้สักกำ